ជំរាបសួរបងប្អូនទាំងអស់គ្នាស្វាគមន៍មកកានថ្នាក់រៀនសូត្រ AKA របស់យើងថ្នាក់វេយ្យាករណ៍ថ្ងៃនេះយើងរៀនមេរៀនបន្តគឺមេរៀនទី11មែនទេ10 il quoi ដែលចំណងជើងរបស់យើងនៅក្នុងមេរៀនទី11ចំណងជើងធំគឺត្រង់ថេមុនស៊ីយ៉ាងីផេកផាចោមពុរាសាយោមែនទេហើយទម្រង់វេយ្យាករណ៍ទី3ដែលយើងត្រូវរៀនថ្ងៃនេះគឺទម្រង់រីឺថាឡាក់ធុងសាមែនទេអឺថាឡាក់ធុងសាមានន័យថាពាក្យថាឡាក់បើសិនជាយើងនិយាយក្នុងការប្រឡងយើងប្រែថាធ្លាក់តោះនេះប៉ុន្តែបើនិយាយក្នុងវេយ្យាករណ៍គឺលុបចេញតោះបងប្អូនប៉ុន្តែបើសម្រាប់យើងទៅប្រឡងថាឡាក់ហាប់ខ្ជិបអញ្ចឹងហាប់ខ្ជិបជាប់ថាឡាក់ធ្លាក់តែបើសម្រាប់វេយ្យាករណ៍គឺត្រូវបានគេលុបចេញតោះបងប្អូនដល់ពេលធុងសាគេសាប់អញ្ចឹងមានថាគេរិយាសាប់ដែលត្រូវលុបបានត្រូវបានគេលុបស្រៈអឺតោះនេះត្រូវគេលុបស្រៈអឺតោះយើងមើលទាំងអស់គ្នានៅកន្លែងនេះគេដាក់ប៉ាពឺតាណាពឺតាខូពឺតាតោះនេះមានថាប៉ាពឺតាយើងប្រែថាល្បលហើយណាពឺតាយើងប្រែថាមិនល្អណាពឺតាណាប៉ាយោអាក្រក់ទៅពេលខូពឺតាយើងប្រែថាឃ្លៀតអញ្ចឹងពាក្យទាំងអស់នេះនៅពេលដែលវាបូកជាមួយនឹងទម្រង់អាយោឬក៏ទម្រង់អយោនោះពាក្យទាំងអស់នោះនឹងត្រូវបានគេលុបស្រៈអឺនេះចោលតើអរគ្នាត្រូវបានគេលុបស្រៈអឺចោលដូចជាពាក្យប៉ាពឺតាយើងប្រែថារវល់អញ្ចឹងនៅពេលដែលបូកជាមួយនឹងអាយោនេះវាទៅជាប៉ាប៉ាយោតើនេះប៉ាប៉ាយោហើយដូចជាណាពឺតានេះដែលយើងប្រែថាក្រក់ហ្នឹងនៅពេលដែលបូកជាមួយនឹងអាយោនេះទៅជាណាប៉ាយោតើណាប៉ាយោហើយពាក្យខូពឺតានៅពេលដែលវាជួបជាមួយនឹងអាយោទៅជាខូផាយោមែននេះខូផាយោតែយើងប្រែថាឃ្លៀនណាហើយពាក្យយេពឺដាយើងប្រែថាស្អាតអញ្ចឹងនៅពេលដែលបូកជាមួយនឹងអយោនេះទៅជាយេពយោយើងប្រែថាស្អាតដូចគ្នាគ្រាន់ថានៅក្នុងការនិយាយជាទម្រង់គឺយើងត្រូវលុបស្រៈអ៊ឺចោលតើអ្នកនាងតែអត្រីប្រែប្រួលគឺនៅដែរពាក្យបន្ទាប់គឺគីពឺដាយើងប្រែថាសប្បាយចិត្តនៅពេលដែលជួបជាមួយនឹងអយោទៅជាគីប៉យោមែនទេសប្បាយចិត្តដល់ពេលឃឺតានៃប៉ែធំយកបូជាមួយនឹងអយោទៅជាខយោមែនទេប៉ែថាធំដូចគ្នាតើបងប្អូននេះអញ្ចឹងទាំងអស់នឹងហើយការដែលលុបស្រៈអឺនឹងចេញគេហៅថាអឺថាឡាក់ធុងធុងសាតើណាមានថាគេអាសាប់ដែលត្រូវបានលុបអឺតើណាបើសិនជាយើងបកប្រែពីទាំងអស់នេះយើងហៅថាកិរិយាសព្ទពិសេសនៅក្នុងភាសាខ្មែររបស់យើងណាអញ្ចឹងរាល់ពាក្យទាំងអស់ហ្នឹងជួបជាមួយនឹងទម្រង់អាយោឬក៏ទម្រង់អយោនោះត្រូវបានគេលុបចេញតើត្រូវបានគេលុបចេញលុបអីលុបស្រៈអឺនេះចេញតើបងប្អូនគ្នាអូខេតោះអញ្ចឹងដើម្បីយើងដឹងថាគេលុបពីម៉េចហើយគេត្រូវប្រើជាមួយទម្រង់អាយោនិងអយោពីម៉េចយើងទៅមើលសិភើបកប្រែជាមួយគ្នាអូខេអញ្ចឹងនេះរៀលថារកធុងសាមានការលុបស្រៈរបស់ស្រៈអឺចេញការលុបស្រៈអឺហ្នឹងគឺរាល់គេអាសាឬក៏គុណនាមដែលបញ្ចប់ដោយស្រៈអឺតើនេះបញ្ចប់ដោយស្រៈអឺដូចជាពាក្យយេពឺដានេះយ៉ាងអញ្ចឹងដាយើងដូចអ្នកឃើញដល់ហើយយើងអត់ត្រឹកអត់រាប់វាទេអញ្ចឹងដល់ពេលយើងលុបដាចេញវាដល់ស្រៈស្រៈអឺមែនទេអញ្ចឹងរាល់ពាក្យគេអាសាឬក៏គុណនាមដែលបញ្ចប់ដោយស្រៈអឺហ្នឹងត្រូវបានគេលុបដោយគ្មានលក្ខខណ្ឌនៅពេលដែលវាជួបជាមួយនឹងអានឹងអតើនេះជួបអាអវាត្រូវលុបចេញដោយគ្មានលក្ខខណ្ឌតើអ្នកឃើញអញ្ចឹងយើងចាំកន្លែងហ្នឹងហើយដើម្បីដឹងថាវាត្រូវបន្ថែមបរិវាសបញ្ចប់ប្រយោគនោះប្រើអាឬអយើងត្រូវពិនិត្យមើលស្រៈនៅពីក្រោយវាតើណាមានថានៅពេលយើងលុបស្រៈអឺហើយយើងមិនដឹងថាត្រូវប្រើជាមួយអាឬក៏អទេប៉ុន្តែយើងអាចមើលនៅលើស្រៈដែលនៅពីក្រោយវានឹងដូចជាយេពឺតានេះអញ្ចឹងយេពឺតាហើយមើលឡើងនេះយេពឺតាអញ្ចឹងនៅពេលយើងលុបស្រៈអឺចេញនៅសល់ស្រៈអីដែរបងប្អូននៅសល់ស្រៈយេមែនទេសស្រៈយេអញ្ចឹងស្រៈយេស្រៈយេយើងប្រើជាមួយអីពុកទម្រង់វេយ្យាករណ៍យើងនេះពីដើមមកយេយើងប្រើជាមួយនឹងអមែនទេអពីពុកក្នុងវេយ្យាករណ៍យើងរៀនពីដើមមកដឹងហើយរាល់វេយ្យាករណ៍ដែលចាប់ដោយស្រៈអានិងស្រៈអូយើងប្រើជាមួយនឹងអាយោមែនទេឬក៏អាហើយរាល់ស្រៈបញ្ចប់ប្រយោគដែលក្រៅពីអានិងអូយើងបូកជាមួយនឹងអហើយហាដាទៅជាហេមែនទេតោះនេះទៅចាំហ៎អញ្ចឹងអានឹងវេយ្យាករណ៍នឹងយើងចាំទៅអញ្ចឹងយើងលុបអឺហើយស្រៈនៅខាងក្រោយវានឹងជាស្រៈអីអញ្ចឹងយើង
โยเวียนน้องม้ามาปลาโดยเยปูดาเยปูดานี้นับไปได้ยังลบสระเอือจังนับไปยังลบสระเอือจังวินาศสระใหญ่ใหญ่ยังยังบุกชมวยนั้นอ๋อตอนนี้ยังมองยังเจ็ดอะไรนี้บาเกียสันนุบันจับโดยสระอันสระโอยังกลายชมวยนั้นอ๋อบาเกียสันนุบันจับดาวชุนอย่างเนี้ยหายกลายปีนะบันจับโดยสระกลายปีนั่นยังเหมือนชุนอย่างเนี้ยที่เราเนี่ยบันจับโดยสระแต่ยังจะลองนับชุนอย่างเนี้ยยังบันจับโดยสระกลายปีอันนั้นโอ้ตราปลาชมวยนั้นอ๋อตอนนี้ยังหลายนิสระแมนชุนอย่างเนี้ยเต้คือสระยังสระกลายปีอันนั้นโอ้ยังปลาอ๋อมีสายออูอืออียังสระเซมเซงกลายปีอันนั้นโอ้ยังยังปลาอ๋อตอนนี้บางเกียร์สับนู่มีนตายมวยเปียหายมีสระอื่นแต่มวยนู่ลบอื้อหายบันทามจุ่มมวยนั้นอ๋อเปียหลายตีใบนี้มีเปียได้คือดาคือดายังคือดาคือดามียังลบดาจังนึกสาวตาคือไหมเนี่ยยังคือยังลบสระอื้อจังมั้งหายบ่จุ่มมวยนั้นอ๋อยังคออยู่ยังนั้นจุ่มน้ำตีใบนั้นยังคิดเผื่อแบบนั้นต่อมาหลายลิ้นมวยลิ้นปียังกระทบอพูนายโยไหลนี่ยังลบจังสระยังยังก่อนจะน้ำท่าเราไปเดี๋ยวยังลบสระอือนี่ให้ยังเมื่อช่วงสระในขากราวอยู่นี่ตาจีสระเอ้ยยังยังดังถ้าปลาจมูกอ้าหรือก็โอ้ยตัวดอกนี้ยังส้มจะน้ำไหลนั้นโอเคต่อแล้วยังเมื่ออันอุติหอจมูกนี่ยังเมื่อเย่ปูดายังเย่ปูดายังลบสระอือจังนึกสาวเย่เย่ยังปลาจมูกนั้นอโยเหมือนเนี่ยยังตาจีเย่ปอโยเหมือนเนี่ยดอกเป็ดชีตุ่มลงอัดเตะตะก้าเย่โพสโยนี่นะอัดเตะตะก้าตุ่มลงอัดออดเนาะต่อมาบริษัทยี่ตุ่มลงแฮทพอลอาออซอเนี่ยเย่ปอซอนี่นะดาวสอาดนี่หายตุ่มลงอาโดเย่ปอโตนะตัวใบจีสอาดก็ดาวอีกชั้นคือยังปลาใบหนึ่งลุกใส่เออหายยังปลาจมูกนั่งอต่อมาที่ปลาปูดาเราบอกดิคนี้บริษัทสระอายังไงนี่ยังเมื่อไหร่นี่อาการถอยปูดิคนี้ไหมเนี่ยปลาเย็บปูดาปลาปูดาสระอื่นนี่ปัตตานีลบอื่นเด้อนี่นซาสายนซาสระอาตอนดอกนี้นซาสระอายังยังปลาจมูกนึงอาอยู่ตัวชิบปลาปลาอยู่ปัตตานีเราไปตีมวยนี้ยังลบสระอื่นจังนซาแย่แย่ยังยังปลาจมูกนึงอ๋อยังอันนี้ปลาจมูกอ๋ออยู่อันนี้ปลาจมูกอาอาอยู่อยู่แล้วดอกนี้ยังยังแบ่งใจแบบนั้นต่อมาตัวชิ้นปลาปัสสายปลาปลาซอปลาปลาโดตอนนี้ปุติดอาปูดาอาพูดได้เราไปยังลบสระอื้อนซอสระอาเหมือนเนี่ยนซอสระอาจังยังเพิ่มไว้เพิ่มไว้อาโยตัวเชี้ยอาพาโยเหมือนเนี่ยอาพาโยอาพาไซโออาพาซอนนั่งอาพาโตต่อพอต่อมาแพ้กับโคพูดายังโคพูดายังลบสระอื้อเลยจังนซอสระไอสระโอเนี่ยยังสระโอก็ยังได้เพิ่มอาได้ยังโคพาโยเหมือนเนี่ยโคพาโยแพ้กับโคพาไซโอโคพาซอโคพาโตต่อพอต่อมาคือดาจะไปทุ่มยังไงโดยยมันจะมีในขังเลยในจังเราไปดำมีเปียดต่ำมุ้ยให้มีสระมุ้ยยังยังลบสระให้ยืมแถมออโยแถมดอยังตะเชี่ยคอโยคอสโยคอซอคอโตตัวดอกนี้ยืมพอต่อมาเตี้ยนับปูดาหนับปูดายังลบสระอื้อนซอสระอาแบบนี้อายังยังเปิดจมูกยังอาโยได้ยังนับปายโยนับปัสโยนับปัสโซนับปาโตไปเนี่ยโตใบจะกระกระได้แต่พอต้องมาซื้อดาเนี่ยต้องให้ซื้อดาปลายังไงปลาอันท่าสอเซ่ด้วยก็ปลาปลาเหมือนเนี่ยยังเปียกทำมุ้ยยังลุกต่างอ้อใจมดดักมุ้ยอ้อโยตัวเยอะซอโยเหมือนเนี่ยซอซอโยซอซอซอโตเหมือนเนี่ยซอโตดูเนี้ยมุ้ยจิตคือดายังแปลตัดบัดเหมือนจังจังคือดาบุกชิมุ้ยต่างอ้อโยตัวเยอะกอโยกอซอโยกอซอกอโตตัวนี้กอโตยังในทายโยชบ้านนะวีการลบจันทร์หายยังปลายจมูกตุ่มรุ้งไออาหรือก็อ๋อตัวดอกนี้ยังส่งเสียจำนำตัวนี้ต่อยังยังปลายประโยคการคราวจมูกนี้โชซีรีคอโยมันนะมันตุ่มเรียนคือทุ่มเพลกขบพายโยมันนะยมยมเคลียนย่ำตัวปัจจัยยมเคลียนตัวเองก่อนเลยยมเคลียนอะไรมันเคลียนต่อนู่นนี่นับปลายโยมันนับพเนจรมันอ๋อชื่อพเนจรเนี่ยนู่นนี่นับปลายกุชิเย็บโปยมั้ยกุชิเย็บโปยนะคะสะอาดยังจิกือโมเฮลตาเหล่านี้กําปองถือเอาไว้เนรีอุริตาเซงอิลเยอ그래서생일생일카트를써요มั้ยยังซอยนี่มันเปียซื้อดา
sư tả giống sư lục ư chén bầu chung mình đang ó ta chia so dồ ta đã thấy á giống biệt đẳng ní sư tả giờ ngoài lục tia hồ vậy thấy ta mình thấy ngày sai cứ chỉ ngày cụ nó là bác côn xây là bác nhom đối chân này hai so sẽ sinh ít khát thử cá chun bơ khu cóm nát mình này sinh ít khát thử sự nhà cái chun bơ khu của nó kiểu xe nực nong nằng phù bây giờ vậy to tới việc sờ ó hẳn giống kiểu xe chỉ một hai cái vậy to thay tiền toàn là cái โอเคยังนี่คือจีตุ่มรงปลาการลุ่มหรืออือถลักตรงสาแต่ตอนนี้โอเคต่อจังกระทำบางคนอายุหลายจังยังตุ่มเออหนังเฟิร์มหัดจมูกนี้โอเคต่อในขั้นกลางยังนี่จีเวียสาไปถึงว่าโปรแกรมได้จีเวียบอกเรียนเสมียพระปรางในวิทยาลัยโดยจีเรียนนำไปลองโดวีซาหรือก็เรียนนำไปลองโชว์สินเชื่อต่างคนนี้ให้สิบองค์ได้สักสาวเวียสาไปถึงว่าโปรแกรมนี้ให้พิจารณาโยนเปี๊ยหรือก็วิจัยข้อสมบัติเราเองยังมองคนอาชีพโยนสเปอร์วิจัยก็นำเปี๊ยกลุ่มรัฐสาไปถึงว่าโปรแกรมบางอย่างจะศึกษาบ้านได้สเปอร์เยอะมีนบอกปลายจีพิจารณาเป็นโยนอย่างละเอียดในเปี๊ยปีกรัฐมวยดาวรัฐบุญนำวิจัยก็ปีกรัฐมวยดาวรัฐมวยผ่องได้จุดสูงโมนอ่ะคนนี้ในแข่งกราวยังนี้จีเวียสามเป็นตัวโปรแกรมได้จีเวียสมีบางคนเรียนประจำงานในประเทศกระเสียบางคนในประเทศกระเสียให้ก็สมีบางคนได้จะมีน้องจองโดวีซาอีเซเว่นหรือก็เอฟทูหรือก็เอฟพีเอ็มสมีบางคนได้จองโจสินจีแล้วนะวันนี้พี่เชิญบางคนในประเทศกระเสียก็สักสานขนมเวียสามเป็นตัวโปรแกรมให้ตามมาตอนเดือนปีไปจะก็ดูจีสันติสัพเพิ่มเสร็จปัญหาประเด็นสำคัญคือเปี้ยนวิจัยก่อสัญญาการประลองตัวเต๋อนะให้ย่อมกบาลดอกสร้างในวิจัยก่อด่านักน้องสเปอร์เปี้ยนวิจัยก่อกรุงมรดกบางย่อมนี้ทำใบประโยชน์ระบบโอนสมัยเรียนประประประจำไงโดยจะเรียนนำใบประลองโดวิสัยก็โชว์สินเชื่อทองไหนต่อไปนี้ในสเปอร์ย่อมนี้ยังประโยชน์ในการประประประโยชน์ปีการใบตมรงประโยชน์ลองปีการบอกปลายชีวิตสากไหมก็เราเชื่อมีประโยชน์ที่หอในขังกล้ามนำใบมะพร้าวงี้สรุปโยนผงนะตอนนี้ตอนนี้ตอนยังนำใบดังทาสเพย์ยังมีนำใบคล้ายยังตัวมือชิมวยคนนี้ยังในมะพร้าวเคยในขังในจังนี่เชื่อสเพย์เปี้ยนนำใบจะกอกรุ่มระดับยังนาแล้วยังบอกปุ่มชีกะเลอแบบนี้ยังมะพร้าวงี้สรุปเมื่อให้ในขังเลอนี้ชินิยมในการปราบในโรงพยาบาลนี้มวยนี้มวยได้ยังประโยชน์ชีวิตสากมาอย่างมันบัดหายนี่เชื่ออันไหนบอกปลายในวิจัยกรณีมูลจมูกผ่องได้ปัตตมนต์ในขังกล้ามก็ยังมีระเบียบบ่มใบจมรงปลาได้เลี้ยงปลาจมูกแก่ซับปลาเบียบมัดปลาในจมรงปัจจุบันก้าปลาเบียบมัดนั่งจมรงอัตยตะก้าปลาเบียบมัดตอนนี้ปัตตมนต์ในหลายนี้ยังผู้ที่หอบโบกมวยตัวลอยบางคนมือเทียดดำใบอย่างบางคนกันแต่ฉบับในขังนี้ก็ยังดาวที่หอบแถมดำใบบางคนกันแต่โยนผ่องได้ตอนนี้จมูกคนนี้ยังปลาเบียบมัดจมูกนี้ยังปลาเบียบมัดยมมันเป็นโยนอย่างลมอันหนึ่งของแต่มันออกตอนนี้นี่คือจิตวิปลาบวิปทานในขังกล่าวนี้ก็ยมดาจิโอทีหอจิประโยคทีหอนำไปบอกองค์การต่างๆสรุปอยู่ผู้ยังดังนิยมในการปราบปรามวิจิกอดังวิปลายดังวิทุลมหัตปัญไตยังอ่านบอกปลายสารบ้องยังกอดฉบับได้ปัญไตมันยังอ่านให้ยังเห็นบอกปลายอ่านให้เห็นบอกปลายยังบองโอนหนึ่งโจเลยคนไหนตอนนี้ตอนนี้ไอ้ยังสเปอร์บอกเยอะคือมีนกลุ่มรูปแบบหนึ่งเตียงเนาะบางคนอ่านแบบบ้านนี่ถึงรุ่งตื่นจีได้ยังปลายจิตภาษาขมายต่อมาก็มีอัตนาประโยชน์จิตภาษาขมายให้หลายครั้งยมก็ได้อัตนาประโยชน์จิตภาษาอะไรพวกนั้นนำไปโมนิ่งสอนมันนะต่างหากนี่ไอ้เรื่องปลาคือยังได้เตียงอ๋อเตียงปลาจมูกแก่ทราบคนนิยมหรือก็ปลาจมูกนิยมยังได้บางคนโจทย์อย่างนี้แต่เมื่อไหร่ยังรอบางคนได้จ้องเจ็บภาษาอะไรสมัยปลาปลาประจำง่ายจ้องเจ็บภาษาอะไรสมัยเรียนนำใบลองเวียทราบเป็นตัวงานโปรแกรมนำใบดูวีซ่าสมัยของผมได้จองเรียนนำใบลองโจทย์จีนผมก็ได้คิวจากสเปียร์ยันสักสามบาทได้สเปียร์นี้ยังมีวิจัยข้อพิมพ์แบบมวยดาวกับแบบมวยได้ยอมเรียบเชียร์การประโยชน์แบบนิจูนการไม่ถึงรุ่งนิจูนพอต่อมาสเปียร์ยังนี้ก็ยังได้ในเปียร์พิมพ์แบบมวยดาวกับแบบบุญสมัยการที่ชามพิบอลอภัยหนึ่งกับแบบใบกับแบบบุญชามพิบอลอภัยมวยก็ยังดอกสองหน้าจากคนต่างๆยังบอมโอนโยตสักสามเจ็ดเตียงเปียร์วิจัยโยวิมบูปโจกนี้ประกาศที่จีประโยคอ่านใหญ่บ้างเลยต่อยต่อคนนี้เราบอกว่าติดเพย์ยมจะศึกษาบริษัทจีมีนจำลองของอาชานบริษัทยมันของไหนหรือก็ไอพอนของกรุ๊ปได้ยมันของการกรุ๊ปมุ้ยสมัยแบบน้องสไลด์วิชาอะไรของไหนต่อยต่อคนนี้ยังสมัยของโอนได้จังบาลสเพย์เปลี่ยนทางวิจารณ์สาวไปทางโปรแกรมคู่กับรัฐบาลยังศึกษาอาจจะต้องมาเพย์หรือก็คอลมายมบ้านยมได้รีจอมจูนให้ยมมาเจาะจูนยมก็มีเปลี่ยนเวียนศึกษาสาวไปทางโปรแกรมกับรัฐมุ้ยกับรัฐปีนั่งกับรัฐบาลพงนายสมัยบ่มโอนได้จองเรียนกลายมาประเทศนั้นใบจำนวนในบ่มโอนเรียนในสูงโดยที่บ่มโอนสมัยเรียนจองเจ
ภาษาได้ปรับประจำงานยันนั่งจังอาชานอเพย์ให้ศึกษาจมูกเนี่ยได้ยินเรียนจีเรียนวิดีโอทอดเป็นจุลลมันยิสูศึกษาให้อาศึกษาอังกฤษไปต่อไอ้ดอกนี้โอเคยังจุดเรียนมองศึกษาจมูกเนี่ยจุดมีเปลี่ยนจังทางเลือกนี้ยังมาหนาหนัวโดยห้าแล้วยังโจยันซื้อจมูกเนี่ยมุนจังเอลวันส่งหาเสียวส้มจบในปรอยู่ยังมันเปียฟูตายังมอริกาอาพาโยมเนี่ยยาวยังบอมเป็นประโยคดาวใหญ่เชียประโยคใหญ่ตอนนี้ยังกระดาษเปียเยอะให้กระดาษอุติฮอขนมก้าใหญ่โอเคยังทั้งบุญนี้ยังเทวดาอยู่ในช่องจังหวะก้าวตัวบอมบนเทวดาคือถ้าคือดายังโชชิริคือดาเปียแต่มุ้ยหาอินสระเอ้อมาเนี่ยยังลบสระเอ้อบกจมูกนังอ้ออยู่ตอนนี้ตอนนี้ยังไอ้เก๋คอยอยู่ฉันกำลังย่อโอเคจังที่ไอ้คอโยทุ่มต่อที่ปีคบพูดาไหมคบพูดาจะไปตะเคียนเนาะยังเพก้าคบพูดายังลบสายอื่นในสระโอนยังยังเผื่อมวยอาโยเหมือนจังโคพาโยจังยิ่งเมื่อวานน้องมวยยังอ่านใหญ่บานอย่างงี้ที่ใบนาพูดายังนาพูดาลบสายอื่นจังในสายสระอาจังนาพูดาบอกชุมวยหนังอาใหญ่นาปาโยไหมนาปาโยที่บุญเย็บปูดายกุชิเย็บปูดายังเย็บเย็บสระเย็บเหมือนสระเย็บบุกจมูกนั้นอ่อนยังเย็บพออยู่โอเคยังงี้งี้เหมือนเดี๋ยวไปยังโจลชมาเต้งี้สรุปปลาหายงี้สรุปน้องกาบอมหอมใบยี่เต๋ตัวดอกนี้โอเคต่อจังที่ปีกิตาอาลมาจินกอสุโคลาโซมุนจังเกิลวันซองอาเซลส้มชัวประโยคดาวเรือปีอับันตรมตรยังยังเรื่องอัตมตรัยที่มุกดาสุดากิปุตานับปาปุตายังเปลี่ยนอันสัตย์ยังแปลว่าอย่างไรยังยังเธอแต่ไม่ร้องอิลบอนกี่ท่านจิ้งกุ้งหมอเฮลอะไรนี่กับปงเธอหาใบเหมือนเนี่ยแล้วปงเธอใบท่านเนริอุริตาเซงยิเลียวเกรซาเซงยิลคาเธอร์อะไรก็ได้ซอยเหมือนเนี่ยซอยโอเคยังก็ท่านสมนุถึงอันนี้สัตตาเนียมบานยงบอกปลายชุดจ้องให้บอกโอนยีเซนน้องสุพเพอร์แมนเนี่ยปวดตุ่มร้องมีตะบูนในหายปีต่างอะไรยงกระทายเยอะเห็นน้องสุพเพอร์มั้งบานบอกปลายชุดน่ะหายจังยงบอกปลายประโยชน์ต่างนั้นให้บอกโอนใส่จ้องน้องสุพเพอร์ตอนนี้บุญมีหลายช่องคอมเพล็กซ์ของมันน้องวิทโฮต่ออีบอนก็ได้เวชินันจูเอสัวเปอาวัสไซอ์ภาษาให้ตัวไว้บานจีสัปดาห์มุนชินันจูเอในสัปดาห์มุนสัวเปอาวัสไซอ์มันมองเรียนเหมือนเนี่ยยังสัวยังแปลขณะเรียนมาเรียนเรียนแต่เตะกับบานไงนั่นส่วนให้ได้ตึกให้ได้ไว้ตึกมุนอัตมาเรียนยังแต่เชซุงเฮลเชซุงเฮลนั่งส้มอับไพ่ตัวพ่องเวซายรีจุ่มอะไรกันได้ปาปุตาปาปุตามาถึงก็เถอะนี่นี่ท่าเลยท่ากลางเยอะเราบอกเหมือนนี่นี่เดี๋ยวดอยซางกี้เจ๋อเจ๋อวัดซอยขวาก่อเหมือนนี่ชื่อตุ่มดงอะไรกันได้อะเตยตาอะเตยตาการยังอะเตยตาการเราไปเรียนชั้นก็จะตุ่มลงอัตเตตการได้ยังกระดานที่ตุ่มลงอัตเตตการเอานี่ก็ตุ่มลงปัจจุบันเอาเหมือนเนี้ยต่างจังสามบอลที่ทำมินซูชิท่าขึ้นนัดเสียก็จะมินซูอ่ะท่าขึ้นนัดเสียตาชอบอ่อยเนี่ยตาชอบอ่อยเนี่ยปาลีกาชีนาไก่โอต่อปัญญาเตยจมวยคนนี้ต่อไปปาลีไปถ่ายเลือดต่อไปปาลีกาชีนาไก่โอนั้นปัญญาเจนเตยจมวยคนนี้นั้นต่อเตยจมวยคนนี้ยังประมาณไหนกาชีจีมวยมันนากายอ๋อเจนเตอร์ยังต่อเจนเตอร์เลือดจีมวยคะแนนเจนกับบ้านเลยตัวไอ้ดอกนี้ยังน้องกาปลายบางคนสมรู้เลยอ๋อสามบ้านเนาะคือโอเคต่อน้าก็ชอบวิ่งทางคอมพิวเตอร์นั้นอัดออสไซโอมันเนี่ยยังคอมพิวเตอร์นั้นเราไปก้ามันจะครอมโยท่าอ่ารู้ใจจังเลยตั้งเปิดยมเฟอร์ลมหัดที่ใบยาหมูจ้ะลำใบประโยชน์นองกาปลายตั้งเปิดคอมพิวเตอร์คอยโยมันเนี่ยบัดอ่ะยังคอมพิวเตอร์คอสไซโอได้ยังเผยเจียไตตะการคอสไซโอยังคอสไซโอถึงทางตั้งเปิดคอมพิวเตอร์เนี่ยดอกไปหายกิจการทักคือรอมโยมันเนี่ยตั้งเปิดคือรอมโยบ่อยปลายไปแต่ยังเป็นหนังจังไงตอนนี้คือรอมโยจังไงปัจจัยขนมกาปลายตุ่มรุ่งแบบนี้ยิงไอ้ปลายทางอึงประกอบใดแบบนี้ประกอบใดประกอบใดมีทางบัดบัดกลมเตยมีทางนานี่ก็สู้ทางตาบัดบัดกลมเตยได้ดอกปียังจังอยู่ทางประกอบใดทางบัดบัดได้ยังไงทางประกอบใดทางบัดบัดได้
จังยังยังยังคือร่มโยยังคือร่มโยนั้นยังเหมือนแปลตาจังไงดิมันดังประกอบได้ยังประกอบได้คือเอ๊ะประกอบทำบ้านบัดไทยตอนนี้ด้วยก็ตาบ้านบัดไทยจังกับบ้านไหนมีอะไรยังแปลสมรู้โยงในนักขังขังเลยนี่น้องกาแปลนะบางส่วนมันคงเตือนนึกคือร่มโยถ้าอ๋อบัดบัดหัวใหญ่ยังนับเป็นอะไรเนี่ยบอกแปลตอนนี้โอเคต่อที่บุญกระทัดชินันชูมาเร่ชินันชูมาเร่โมเฮสเตอร์ ตากาปิสัปดามุนตาบานเธอเอาไว้ชินันชูมาเร่โมเฮสเตอร์กาปิสัปดามุนบานเธอเอาไว้จิตมอยแต่เด็กก็ยังไปตักบานเธอแล้วเซงิลพาถือเฮสเตอร์บานเธอกรรมที่ควบกล้องนาเธอบานเธอกรรมที่จุบเลี้ยงควบกล้องนาขยังชินกุโดวัสเตอร์ตามัดเพียอ่าเบนจิสมดุลเบนต่อเหตุนี้ ขยังชินกุโดวัสเซอร์นะครับมัดเนื้อสกุลนาทั้งขบันมาพร้อมได้แบบนี้แต่เมื่อเปียกขยังชินกูไม่นำมัดรวมสกุลนาทแบบโดยเยื่อในแค่ปุ่งชนังยังเนี่ยในปุ่งชนังมาได้ยังแค่ขยังชินกูคือไรซ้อนะเป็นชนิดฮะอย่างเงี้ยสอบพิมพ์มวยคิดปุ่ดามันจังโอเคยังมาปนเซลล์เป็นอักเนียหายประชาชนเป็นจังหวะไม่คอมเมนต์กันเราไปโต้บ่อยเยอะ โอเคยังไว้ก็บอกยังตุ่มรงเรียลถลักถงซาคือมาเจ้าตุ่มอ่าเมนเรียลอือถลักถงซาเมนเนี้ยอือถลักถงซาโอเคยังบุษณจีบอมโอมินจุงงอนทำการบ่ายตุ่มรงนี้บริคมันขังเราไปโต้หายบุษณจีโยร์หายโอเคผู้น้องกาปลาตุ่มรงนี้มินบอมโอมากเนื้อจะลอมตัวอย่างเนี้ยแต่บอมโอมเมื่อตานยมไปโยนมุ้ยมุ้ยหายดีบอมใบมุ้ยมุ้ยบอมโอมประกาศจีโยร์หายไงก็เลยจะเอาเลยตัวอย่างเนี้ยโอเคยังจะมีเรียอ่าอย่าคุ้นจุกนี้ในวิดีโอคลาย